안녕하세요, 주현신당입니다. 사람이 일을 좀 오래 쉬었어요. 응? 사람이 일을 좀 오래 쉬었어요. 다시 일을 해야 돼요. 그럼 어떤 좀 마음가짐으로 좀 시작하는 게 제일 좋을까요? 안 해야 되는 사람들도 있고, 네. 어떤 마음으로 시작하면은 사실 뭐 처음보다 다음이 더 힘든 거 아닌가? 기어야지 뭐. 그런 손님들도 많긴 해요. 쉬었다 하는 사람 네네네. 많죠. 그런 사람들한테 뭐라고 얘기해 주세요, 선생님은? 그 사람이 가지고 있는 색깔에 따라서 하라고 하기도 하고 다시 멈추라고 하기도 했는데, 지금 물어볼 사람은 하지 말라고 하고 싶은데. 뭐 물어보도 안 봤는데 왜 하지 말래요? 하지 말라니까. 실력이요? 그래도 한번 봐주세요. 네. 그래서 제가 오늘 남자 사주 한 명 가져왔어요. 근데 숨 막힌다 이 사람. 그래요? 머리 아프다. 욕심을 많이 냈구나. 그런 얘기도 있긴 있었어요. 근데 하늘 높은 줄 모르고 까불다가 허리가 나갔는데 될까? 허리가 나갔잖아. 사람한테 허리가 중요하지. 중심이잖아, 그치? 네네. 근데 하늘 높은 줄 모르고 까불다가, 그러니까 이제 무서운 사람이 없다가 네. 허리가 나갔어. 그런데 이 상처 감당할 수 있을까, 이 사람이? 이 사람이. 뭐 세상에서 우리야 뭐 찍고 까불고 뭐 뭐라고 어쩌고 저쩌고 하는데 두들겨 맞을 일이 너무 많은데. 이 사람이 뭔가 일을 하면 두들겨 맞을 일이 많다는 말이죠. 일단은 뭐 자기가 쉬었다가 돌아와서 그동안 모른 척했던 돈 문제. 일단 돈 문제. 이 사람 돈 문제가 있어요? 돈 문제. 씀씀이가 좋았던 사람이야. 기분파. 오늘 기분 좋으면 그러니까 1,000만 원 오늘 1,000만 원을 한 번에 쓰고 100원에 찌질하게 좀 굴었던 사람. 좀 그런 면모. 이 사람 성격은 좀 어떻게 보이세요? 자신감이 넘쳤다. 넘쳤다. 그리고 그냥 잘 나갔던 사람이야. 이 사람이요? 그러니까 자기가 어디까지 가야 되는지 선 없이 갔던 사람. 이거저거 다 했던 사람. 근데 선생님 말씀대로 그 본인의 분야에서는 아무튼 거의 최고까지 갔던 사람이긴 해요, 사실. 근데 이런 사람이 뭔가 좀 쉬었어요. 좀 쉬다가 다시 하려고 그랬는데 이제 사람들이 이제 질문을 던지는 거예요. 너가 진정성이 있는 사람이냐? 근데 저기 삼재팔란에 넘어진 것 같은데 한 4, 5년 된 거 아닌가? 맞아요. 삼재팔란에 넘어진 거야. 지금 55세니까 하나, 둘, 셋. 뭐 49세 50에 넘어졌잖아. 맞아요. 그러니까 5, 6년 전? 뭐 5년 전? 뭐 이렇게. 맞아요. 4년 전이요. 4년, 뭐 5년 뭐 그 정도 그러니까 됐어요. 이게 삼재팔란에 이 남자가 다쳤잖아. 그러니까 삼재팔란은 자연재해와 같은데 내가 살아온 삶의 판단도 받고 또 내가 가지고 있는 게 똥이 될 수도 있고 금이 될 수 있는 게 삼재팔란인데 이 사람은 금이 똥이 됐지 뭐. 그래요. 근데 분명히 이 남자한테 자꾸 잘 안 풀리는 구설이 있었을 거란 말이지. 네네네. 거기서 멈췄어야 되고 진정성을 거기서 가져갔어야 되는데 거기에서 피하기만 하다 보니까 피하려고만 하다 보고 원래 실수가 용서됐던 사람이라 네네네. 그래서 매맞은 거지. 그때 그러면 뭔가 인정을 하고 뭐 이렇게 수습을 했으면 여기까지는 안 왔을 수도 있겠네요. 그랬으면 그냥 조금 덜 벌었겠지. 이미지는 안 나빠졌겠지. 이런 사람들 같은 경우에는 자기 자존심이 최고기 때문에 자기 이미지를 뭐 지켜야 되거든. 명예를 돈 나가는 건 우스워. 그래요. 돈이야 뭐 채우면 되니까. 저는 진짜 궁금한 게 주변 사람들, 이 사람 주변 사람들이 있을 거잖아요. 이 사람은 어떻게 좀 생각할까요? 이 주변 사람이 8명이 있으면 한 3명은 너무 찐팬이고 뭐 한 5명은 뭐
뭐 있어도 그만 없어도 그만. 그 정도. 그러니까 측근한테 너무 잘했고 네네네. 또 그 외의 사람들한테는 조금 그러니까 갑의 행동을 하셔서 이분 자체가. 갑의 행동을 하셔서. 이분은 원래 성향이 그런 사람이에요. 근데 이 사람 일찍 컸지? 일찍 유명했잖아. 맞아요. 그래서 하늘 높은 줄 몰랐다 이거지. 잘 나갔잖아. 그냥 소위 말로 하는 것마다 다 잘 됐거든. 이 사람이. 맞아요. 하는 것마다 잘 되긴 했어요. 진짜 뭘 해도 잘 됐어요. 이 사람은 사실. 근데 이 사람 저는 궁금한 게 있고요. 이 사람이 있잖아요. 근데 이 사람의 문제만은 아니었어요. 이 사람의 아내도 약간 그런 게 좀 있었어요. 그런 구설은 뭔가 이 사람이 운이 그래 버리니까 같이 따라온 건가요? 만약에 피디님의 어떤 사촌 형이 엄청 잘 나가는 뭐 국회의원이야. 네. 아니면 뭐 거기 뭐 동네 막 시도 다 잡고 있는 뭐 이장님이야. 피디님도 어깨 뽕 들어가. 왜냐 들어가 똑같은 거지. 그래서 그 아내도 똑같이 군 거지. 똑같이. 근데 나는 몰랐다라고 말 못해 이 사람은. 왜냐면 이 집 식구들이 이 남자한테 다 보고 받아야 되거든. 그래요. 알긴 다 알았다. 아, 다 알지. 왜냐면 이 남자가 자기 이미지를 지키기 위해서 어쨌든 그 퍼포먼스를 했단 말이지. 네네네. 다 보고 받았어. 친인척까지도. 이 사람은 그러면은 선생님이 그냥 객관적으로 그 보셨을 때는 지금 뭔가 일을 하는 것보다는 그냥 안 나와야 된다는 말씀이에요. 그러니까 뭘 할 건지, 그러니까 뭘 할까? 뭘 할 수 있을까? 어디 가면 할 수 있을까? 다큐 같은 거나 좀 할까? 아니면 저기 산에 가는 그런 거나 하시면 될까? 뭘 하면 돼? 그 옛날에 그 힘입었던 그 인기를 갖다가 그 다시 할 수 있을까? 요즘 진짜 거기 들어가기 빡셀 텐데. 이 사람 왜 다시 하려고 할까요? 돈 없으니까. 뭐 그럴 수도 있겠죠. 일단 힘들잖아, 경제적으로. 네. 근데 이거는 이 자기 인생에 태어나 가장 큰 산재를 겪은 거야. 근데 이 사람은 시간이 지나면 풀리는 운인 건 맞아. 근데 이게 예전에 그 맛을 보려면 안 돼. 기본적으로 그냥 처진 사람들보다 더 안 돼. 그러면 나는 여기에서 내가 이 사람한테 해주고 싶은 말은 방향을 틀어. 다른 거 해. 다른 거. 다른 거. 그냥 뭘 팔거나 하는 사업. 이게 이분이 입심이 되게 좋아. 네네네네. 그리고 이 사업적 치밀함이 또 좋아. 이 사람. 이 사업적 그 계산의 힘이 있어. 그렇기 때문에 방향을 틀어라. 왜 굳이. 알겠습니다. 그리고 너만 상처받을 거야. 너 아플 거야. 지금은 조금 도와줄 것 같지만 지금 너를 도와주는 사람이 가장 큰 배신자가 될 거야. 그래. 알겠습니다. 누군지 알려드릴게요. 이 사람 방송인이요, 방송. 이휘재 씨 나온대? 나왔어요. 벌써? 네. 나온 데가 아니고? 그냥 나왔어요. 어디에? 부르의 명곡이었나? 아, 까메오로? 그냥 한 편 나오는 것 같아요. 근데 이제 거기에 이제 이 사람은 이제 복귀의 이제 시작이지 않냐라는 것 때문에 왈가왈부가 많은데 이 사람은 그럼 활동을 지금 4년 정도 쉬었거든요. 4년 만에 다시 처음 카메라 앞에 쓴 거예요, 이 사람이. 그러면 방송을 다시 안 하는 게 아무튼은 이 사람한테 이미지든 뭐든 좋은 거긴 하네요. 누가 써줄까? 아니면 이 사람이 울잖아. 그치? 맞아요. 근데 본인의 처지가 안쓰러워서 울잖아. 맞잖아? 근데 세상 사람들이 원하는 건 네 처지가 아니라 사회적 반성이잖아. 근데 자꾸 하는 말은 너 돈 때문에 왔지라고 하잖아. 근데 아니라고 그러고 울잖아? 근데 아무도 안 믿어주잖아. 네네네. 맞잖아? 네네. 그치? 뭘 해도 용서가 안 된다는데 뭔 잘못을 했지? 이 사람이요?
근데 이 사람 어렸을 때부터 막 욕설 논란부터 해가지고 방송에 그 뭐 걸린 적도 되게 많아요. 그리고 이 안에도 그 쌍둥이들 뭐 그런 뭐 개념적으로 뭐가 있었는데 그런 것 때문에도 문매 맞고 막 여러 가지 일이 많았었거든요. 이 사람 자체가. 인성 논란? 인성 논란은 근데 너무 어렸을 때부터 너무 많아가지고 그거는 뭐 저기 뭐야, 마음이 청와대가 있어서? 선생님이 근데 초반에 말씀하신 것처럼 너무 확 처음부터 탑스타여서 그 약간 그것도 있긴 있었던 것 같긴 해요. 근데 이렇게 복귀를 하려고 하는데 힘들어. 일단 힘든데 그거는 괜찮아. 그 트로트 가수들 MC 보고 뭐 어디 돌잔치 결혼식 사회 보고 이런 건 벌이는 다 좋아. 그러니까 근데 이제 그 대중방송에서는 힘들고 사이드 방송에서는 벌어. 어쨌든 재물은 채워줘. 근데 사람이 너무 많이 떠나가. 그래요. 사람한테 지금 이 사람한테 지금 상황에서 이 남자가 정말로 상처를 더 크게 받을 거다 이래. 너만 아플 거야. 사람들은 꿀떡도 안 할 거야. 근데 너가 자꾸 돈을 원하면 그 사이드로 빠지면 되는데 지금 너 이미지는 다시 복구를 못 시켜. 못 시킬 거야. 아이들은 아직 캐나다에 있거든요. 애들은 상황을 잘 모르잖아. 아, 그쵸. 그러면은 그 아이들이 거기서 계속 뭔가 하는 게 좋을까요? 아니면 다시 안 나오는 게 좋은데 아마 웬만해서 섣불리 움직이진 않을 거야. 일단 여자가 오고 싶어 하는 마음도 적어. 돈이 정말 한 푼도 없다면 모르겠지만 그게 아니면 오지 않을 건데 중요한 건 이 이휘재 씨 있잖아. 이휘재 씨가 상처가 너무 커서 자꾸 좌절을 맛보고 자꾸 그 죽고 싶다는 생각을 해. 아, 그래요. 근데 이 사람의 우리가 누구나 죽도록 힘든 삼재가 있거든. 한 번은 와. 네네네. 누구한테나 진짜 죽고 싶을 만큼 힘든 삼재가 와. 네네. 근데 최악을 맛본 거야. 내 인생의 99%의 최악을 이때 맛본 거야. 40대 후반의 끝물에. 네네네. 이번에 아무튼 방송에 나와서 뭐 눈물을 흘렸거든요. 당연히 그럴 수밖에 없지. 진정성은 그냥 뭐 진정성 있게 봐줘야지 우리가 좋은 마음으로. 좋게 얘기하시네. 좋은 마음으로 봐줘야지. 알겠습니다. 이분 어떻게 해야 돼요, 그러면? 그냥 막 알려줬잖아 방법. 이렇게 방향을 틀어가. 저기 이제 다시 행사 많아지니까 그건 가면 되잖아. 그치? 근데 선생님 말씀대로 누가 써주긴 할까요? 그러니까 그 개인적으로 써주시게. 동네 이장님 뭐 옛날 잘 나갔던 뭐 저기 훈장님 뭐 다 써주시. 그런 사람 써주지. 근데 이분은 좀 나락간 케이스가 좀 독특하잖아요. 그러니까 이유가 뭔데? 이게 모르시죠, 선생님. 응. 다른 분들은 그 롯데월드 돈 안 낸 거? 다른 분들은 보통 나락을 가면 마약을 하거나 아니면은 도박. 범죄를 하거나. 그런데 이분은 태도. 인성 논란. 무슨 시상식에서 누구를 꼽주는데 너무 꼽을 줬다, 막 이런 거라던가, 아니면 뭐 어디 방송에 나갔는데 태도가 별로였다던가. 그러니까 이런 인성이나 태도로 나락을 가니까 그 프레임이 아마 전 국민한테도 쓰여진 것 같아요. 근데 제가 막말로 신땡땡도 복귀를 했는데 이휘재가 복귀 못하라는 법은 없어. 그치? 그치, 맞잖아. 신땡땡도 복귀가 되는데 이모 씨가 복귀가 안 될 건 없는데 이제 중요한 건 이제 너무 과한 욕심을 내지 말고 밖에서 놀다가 슬쩍슬쩍 안에 들어와라. 그 방법이 최고다. 응? 잘 나갔던 놈은 잘 나가야 되는데 용대가리로 살다가 뱃머리로 갔으면 뱃머리로 좀 놀다가 용꼬리 한 번씩 하고. 네네. 그리고 본인이 이런 게 아니어도 요 나이 되면 좀 물러나게 돼 있잖아. 그치? 그러니까 그냥 그렇게 좋게 생각해야 되는데 지 자존심에 지가 미쳐버리는 거야. 그래갖고 뭐라고 하냐면 혼자 있다가 내가 옛날에 나한테 눈도 못 떠던 새끼리 아우
막 이래. 그럼 사람은 안 변한 거야. 진짜 안 변했어 당신. 사람이 말하는 걸 들어보니까 그래. 어휴, 나한테 옛날에 눈도 못 뜨던 것들이 요만하게 어릴 때 봤던 그 꼬맹이 그 스텝이 PD가 되고 감독이 돼갖고 자기한테 갑질을 하는데 얼마나 기가 차겠어, 그지? 근데 세상은 그런 거잖아. 그러니까 꼬리 내리고 웬만하면 하지 말고 웬만하면 밖으로 놀아라. 그 이름값은 한다. 아무튼 그 이희재 씨 명성이 이만큼이었는데 지금 엄청 떨어졌잖아요. 그럼 아내 입장에서는 아무튼 잘 나가던 남편이었는데 그런 문제 가지고 가정 싸움도 있고 뭐 이럴 수도 있을까요? 잘못된 건 아내는 연예인이 아니잖아. 네. 그치? 숨죽이고 있는 게 맞지. 그치? 내가 신랑이 연예인이라고 해서 내가 인플루언서가 갑자기 되는 건 아니잖아. 그치? 그럼 다 지욕심이거든. 뭐 신랑이 벌어다 주는 돈으로 갖고 살면 공부하겠다고 하다 난리치다가 다치고 뭐 하다 난리친 거잖아. 그치? 맞아요. 근데 그 여자의 관상은 욕심이 남자의 욕심보다 더 많아. 그러면 어찌 보면 그 남자는 그 여자를 만나서 좀 힘든 거지. 그래도 그냥 팔자야. 다 하다가 그렇게 만나가 막 이렇게 된 거지 뭐. 과거의 명성이나 뭐 본인의 이름값을 좀 내려놔야 되겠다라는 없어 이름값이. 그냥 이 이름 그 동명이인이 없으니 그 이름값을 하는 거야. 알겠습니다. 근데 아파할 게 없어. 실컷 누리고 살았잖아. 그냥 겸손하게 살면 돼요. 네, 알겠습니다. 안 불쌍해.